코로나 걸린 이후로 낮엔 헛기침, 밤에는 미친 듯한 기침 때문에 잠 못 주무시는 분들 계신가요? 그거 계속 방치하시면 정말 큰일 납니다. 처음에는 목 뒤로 뭔가 넘어가는 증상을 그냥 넘겼습니다. 근데 코로나 이후로 코가 뻥 뚫린 것처럼 시리고 기침이 쉴 새 없이 터져 나오더라고요. 진짜 일상생활이 어려울 정도였습니다. 치료 초반에는 큰 변화가 없어 막막했습니다. 하지만 치료를 하다 보니 알게 되었습니다. 무작정 기침약만 먹을 게 아니라는 것을요. 비염 후비루는 바싹 마르고 손상된 코 점막 자체를 살리는 게 핵심이었습니다. 저는 매주 꼼꼼하게 점검받으며 가습기 세팅부터 생활습관까지 완전히 싹 다 뜯어 고쳤습니다. 시간이 지나니까 매주 코 사진으로 점막이 좋아지는 게 눈에 뚜렷하게 보였어요. 지금은 그 지독했던 기침이 거의 싹 다 사라졌습니다. 코로나 후유증이나 후비루, 기침으로 고생 중이시라면 제가 기침 지옥에서 탈출할 수 있었던 구체적인 루틴과 가습기 사용 꿀팁까지 모두 정리해둔 비염을 이겨낸 사람들 프로필 링크에 들어가서 꼭 읽어보세요.